أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على المبعوث رحمة للعالمين وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން އަޚުންމެން، ކޮންމެ ހަފްތާއެއްގެ ހޯމަ ދުވަހުގެ ރޭ އިޝާ ނަމާދަށްފަހު މި މިސްކިތު ކުރިއަށް މިގެންދަނީ ޙަދީޘް ޢިލްމާ ގުޅުން ހުރި ފިލާވަޅުތަކެއް. މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިގެންދަނީ އިމާމް ބުޚާރީގެ އަލްޖާމިޢުއްޞަޙީޙުގެ މުޚްތަޞަރު އެ ފޮތުގެ ކިތާބުލް އީމާންގެ ޙަދީޘްތަކުން ޝަރަޙަ ކުރުމުގަ، އެގޮތުން 35 ވަނަ ޙަދީޘާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މި މަތިވެރި ޞަޙާބީ ރާވިޔަތުއްސުންނަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތު ތިބޭފުޅުންނަށް ކުރީ ރޭތަކުގަ އެނގިވަޑައިގަންނަވާނެ ފަދައިން، އަޅުގަނޑުމެން ވާނީ މިހާރު ގާތްގަނޑަކަށް ޙަދީޘް ނިމުމާ ހަމަޔަށް އާދެވިފަ. އެހެންނަމަވެސް ހަނދާން އާކޮށްލުމުގެ ގޮތުންނާއެކު އަޅުގަނޑު އަވަސް ގޮތަކަށް ކުރީބައި ދަންނަވާލާނަން. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، النبي صلى الله عليه وسلم قال، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، لن يدخل أحدا عمله الجنة. އެއްވެސް މީހަކު އޭނާގެ ޢަމަލުގެ ސަބަބުން ނުވަތަ އޭނާގެ ޢަމަލު އެއީ އޭނާ ސުވަރުގެ ޙައްޤުވާ ފަދަ ކަމެއް ކަމުގައި ނުވާނެ. މާނައަކީ ސުވަރުގެއަކަށް އޭނައަކަށް ވަދެވޭ ވަރުގެ ޢަމަލެއް ނުކުރެވޭނެ، ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ ރަޙްމަތުން މެނުވީ. قالوا ولا أنت يا رسول الله. ޞަޙާބީން ސުވާލު ކުރެއްވީ، ކަލޭގެފާނު ވެސް ތޯއޭ؟ މާނަ ކަލޭގެފާނުގެ ޢަމަލުތައް އެހާ ފުރިހަމަވެފަ، އެހާ ގިނަ އިރުގަވެސް ކަލޭގެފާނު ވެސް ޢަމަލުގެ ސަބަބުން ސުވަރުގެއަށް ވަދެވަޑައެއް ނުގެންނެވޭނެތޯއޭ؟ قال لا ولا أنا. ތިމަން ކަލޭގެފާނު ކަމުގަ ވިޔަސް، إلا أن يتغمدني الله بفضل ورحمة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ފަޟްލުވަންތަވެރިކަމާ ރަޙްމަތުގެ ސަބަބުން މެނުވީއޭ. إن الدين يسر. ދީނަކީ ލުއިފަސޭހަ ކަމެއް. އަޅުގަނޑު ކުރީރޭ ދެންނެވިން، ބައެއް މީހުންނަށް މާނަ ކުރެވޭ ގޮތުން ދީން ފަސޭހަ ކުރުމުގެ މަސައްކަތަކީ އަޅުގަނޑުމެން ކުރަން ޖެހިފަ އޮންނަ މަސައްކަތެކޭ. އެހެންވީމާ، ބައެއް ދަންނަ ބޭކަލުން ކަމަށް ދަޢުވާ ކުރާ ބައެއް ފަރާތްތަކާ އަދިވެސް އިންސާނުންގެ ޙައްޤުގަ ނުވަތަ އިންސާނުންނަށް ލާބަޔާ މަންފާ ހޯދާ ދިނުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްވުރެ ބޮޑަށް މަސައްކަތް ކުރެވޭ ކަމަށް ހީވާ ބައެއް މީހުން ދީން ލުއިފަސޭހަ ކޮށްދިނުމުގެ ބަހަނާ ދައްކަމުން ގެންދޭ. ދީނަކީ ލުއިފަސޭހަ ކުރަން ޖެހޭ އެއްޗެއް ނޫން. ދީން ވަނީ ލުއިފަސޭހަވެ ނިމިފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވެވީ ލުއިފަސޭހަ ދީނެއް ގޮތުގަ. މި ދީނަކަށް މީހަކު އައިސް ނުވަތަ ބަޔަކު އައިސްގެން ފަސޭހަ ކުރަން ޖެހޭ ނުވަތަ ލުއި ކުރަން ޖެހޭ ކަމެއް ނޯންނާނެ. ބައެއް މީހުންނަށް ހީވެފަ އޮންނަނީ މީ ﷲ ކުރައްވާފައި އަމުރެކޭ. إن الدين يسر. ދީން ލުއިފަސޭހަ ކުރާށޭ. އެހެންނެއް ނޫން މިއޮތީ. إن الدين يسر. ދީނަކީ ލުއިފަސޭހަ ދީނެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދީން ބާވާލައްވާފަނީ ލުއިފަސޭހަކޮށް. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ކުރީރޭ އިޝާރާތްކޮށްލި ގޮތަށް ދީނުގެ ހުރިހާ ކަންކަމެއްވެސް ވަނީ އިންސާނުންނަށް އުފުލޭ ގޮތަށް ލުއިކޮށްދެއްވަވާފަ. އެބައެއްގެ ކުޅަދާނަކަމާ އެއްވަރަށް ޙަރާމް ކަމަކަށް އަރައިގަންނާކަށް އަޅުގަނޑުމެންނަކަށް މަޖުބޫރެއް ނުވާނެ. އެއީ ވަރަށް ފަސޭހަ ކަމެއް ދުރުހެލިވާން އަޅުގަނޑުމެން ހިތްވަރު ކޮށްލަން ޖެހޭނީ. ވާޖިބުތަކަކީ އަޅުގަނޑުމެންގެ ޙާލަތާ ގުޅޭ ގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލުއިކޮށްދެއްވާފައިވާ ކަންކަން. ولن يشاد الدين أحد إلا غلبه. އެއްވެސް މީހަކު ދީނުގަ ގަދަފަދަކަން، ގަދަބަދަވިކަން ދައްކައިފި ކަމަށްވާނަމަ، އެ ދީން އެމީހެއްގެ މައްޗަށް ގަދަވެ ނުގަނެ ނުދާނެ. އޭގެ މާނައަކީ، ދީނުގަ އޮތް މިންވަރަށް އެމީހަކު ޢަމަލު ކުރަމުން ދާންވީ، ލުއިފަސޭހަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ އިރުގަ އެ ލުއިފަސޭހަތަކުގަ ހިފަހައްޓަން ޖެހޭނެ، ނުވަތަ އެ ލުއިފަސޭހަތަކަށް އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭނެ. އޭރުން ދީން އިތުރަށް އަޅުގަނޑުމެންނަށް ފަސޭހަ ވެގެން ދާނީ، ﷲ ތަޢާލާގެ ރުޚްޞަ، އެ އިލާހުގެ ލުއިކޮށްދެއްވުން އަޅުގަނޑުމެން ޤަބޫލުކޮށްގެން. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބައެއް ޙާލަތުގަ ފެން ހުއްޓަސް، މަޢުނަވީ ގޮތުން ފެން ނެތްކަމަށް ބަލައިގެން އަޅުގަނޑުމެން ބައެއް ފަހަރު ފެން ބޭނުން ނުކޮށް އުޅެން އެބަޖެހޭ. އެ ޙާލަތްތަކުގަ މިސާލަކަށް އަޅުގަނޑުމެންނަށް ތަޔައްމުމް ޝަރުޢު ކުރެވިފައިވާ އިރުގަ އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ހަމަ ހިތްހަމަ ނުޖެހިގެން، ހަމަ ކަމު ނުގޮސްގެން، ނުރުހެވިގެން، ފެނުން ނޫނިއްޔާ، ނުވަތަ ވުޟޫ ކޮށްގެން ނޫނިއްޔާ، ނުވަތަ ހިނައިގަނެގެން ނޫނިއްޔާ، އޭނަގެ އަޅުކަން ނުކުރާން ވެގެން ތިބޭ ބައެއް މީހުން ތިބޭނީ އަޅުކަން ނުކޮށް. ނަމާދު ނުކޮށް އޭނަޔަށް ހިނާ ނުގަނެވޭތި، ފެން ބޭނުން ނުކުރެވޭތި، އަނެއް ބަޔަކު ގަދަކަމުން ފެން ބޭނުން ކޮށްގެން ބަލި ބޮޑުވެ، ނުވަތަ ބަލި ދިގުލާގެން ދިޔުން ފަދަ ކަންކަމާ ކުރިމަތިލާން ޖެހޭ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ޙާލަތު ގޮތަކަށް ބަދަލުވީމަ، އެގޮތާ ގުޅޭ ލުއި އަޅުގަނޑުމެންނަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާފައިވާއިރު، އަޅުގަނޑުމެންނަށް އޮތީ އެކަން ބަލައިގަތުން ނުވަތަ ޤަބޫލު ކުރުން. އެއަށްފަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިކަން ކުރެވެން ރަނގަޅު ގޮތް ބަޔާން ކުރެއްވި. އަޅުގަނޑު ކުރީ ރޭތަކުގަ ވާހަކަ ދައްކާފަ ހުރި ކަންކަން، فسددوا وقاربوا. ތިޔަބައިމީހުން ސީދާ އަމާޒަށް ސުންނަތާ އެއްގޮތަށް، އޮތްގޮތަށް ކުރިޔަށްދާށޭ، ނުވަތަ އެޔާ ކައިރި ކުރާ ގޮތަކަށް ކުރިޔަށްދާށޭ. އެއިން ކާމިޔާބު ލިބޭނެކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. وأبشروا، އުފާވެރިކަމުގެ ޚަބަރު ލިބިގަންނާށޭ. سددوا وقاربوا وأبشروا. ތިޔަބައިމީހުން ސުންނަތުގަ އޮތްގޮތަށް، ދީނުގަ އޮތްގޮތަށް ޢަމަލު ކުރަން ގަދައަޅާ މަސައްކަތް ކުރާށޭ. އެގޮތަށް ނުވެ ވެންޏާ އެޔާ ކައިރި ކުރާ ގޮތަށް މަސައްކަތް ކުރާށޭ. އަޅުގަނޑު ކުރީރޭ ހަމަ ރަނގަޅު މިސާލެއްވެސް ދެންނެވި. وأبشروا، ތިޔަބައިމީހުން އުފާވެރިކަމުގެ ޚަބަރު ލިބިގަންނާ. ދުނިޔެވީ ޙަޔާތުގަވެސް ދީނަށް އުޅެވުމުގެ، ދުނިޔޭގެ ފާގަތިކަމުގެ، އުޚުރަވީ ޙަޔާތުގަ ﷲ ގެ ނިޢުމަތާ ސުވަރުގޭގެ އުފާވެރިކަން ލިބިގަންނާށޭ. واستعينوا بالغدوة والروحة وشيء من الدلجة. ތިޔަބައިމީހުން ހެނދުނުގެ ކުރީކޮޅުގެ އަދި ހަވީރުގެ ފިނީގެ ވަގުތުގެ އަދި ރޭގަނޑުން ބައެއްގެ ވާގި ހޯދާށޭ. އަޅުގަނޑު ކުރީރޭ ދެންނެވިން ދަތުރަށް ބަލާފިއްޔާ މީ އެންމެ ފަސޭހަ ވަގުތުތަކެއް ސަހަރާގެ ތެރޭގަ ދަތުރު ކުރި ކަމުގަ ވިޔަސް، އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން ކަނޑުމަގުގަ ދަތުރު ކުރި ކަމުގަ ވިޔަސް އެންމެ ފަސޭހަ ވަގުތަކީ ދުވާލުގެ ކުރީކޮޅުގެ ފިނިކަމާ، އަދި ހަވީރުގެ ފިނިކަމާ، އަދި ރޭގަނޑުގެ ފަސޭހަކަމުގެ ތެރޭގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޭގަނޑު ދަތުރު ކުރުމަށް ލޯބި ކުރެއްވި ސަބަބަކީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަނީ، ރޭގަނޑުގެ ދަތުރު އަވަސްވާނެ ކަމަށް، ބިން ފަށްފަށްޖެހިގެން ދާނެ ކަމަށް ރޭގަނޑުގެ ދަތުރުތަކުގަ. އެމަ ރޭގަނޑު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަތުރަށް ލޯބި ކުރައްވާފަނީ. އެހެންނަމަވެސް އޭގެ މާނައެއް ނޫން، ނާމާންކަމުގެ ތެރޭގަ ނުވަތަ ތަންދޮރު ނޭނގޭ އެހާ އަނދިރީގެ ތެރޭގަ ދަތުރު ކުރާ ވާހަކަ. އެހެންނަމަވެސް ރޭގަނޑުގަ ވެސް ދަތުރުގެ ފަސޭހަކަމެއް އެބައޮތް. އަޅުގަނޑުމެން މިތަނުގަ ހަމައެކަނި މީ ދަތުރަށް ޚާއްޞަ ކަމެއް ނޫން. استعينوا بالغدوة، ތިޔަބައިމީހުން ހެނދުނުގެ ކުރީކޮޅުގެ ވާގި އެދޭށޭ، ނުވަތަ އެވަގުތުކޮޅުން ވާގި އެދޭށޭ. މާނަޔަކީ، އެވަގުތުގެ ބޭނުން ހިފާށޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކުއްތަންވާން، އަޅުކަން އަދާކުރުމުގެ. އެހެން އަޅުގަނޑު ކުރީރޭ ދެންނެވި އެންމެ މަތިވެރި ނަމާދު، ދުވާލުގެ، ރެޔާ ދުވާލުގެ ނަމާދުތަކު ތެރެއިން ފަތިސް ނަމާދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފަ މިވަނީ މި ބުނެވުނު ޣަދުވަ އެންމެ ކުރީކޮޅު ފެށޭ ވަގުތަށް. އެ ނަމާދުގެ ސުންނަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވަނީ ދުނިޔެއާ ދުނިޔޭގަ ވާ ހުރިހާ އެއްޗަކަށްވުރެ ހެޔޮކަން ބޮޑު ދެރަކުޢަތެއް ގޮތުގަ. އެހެން ވެއްޖެ ކަމަށްވާނަމަ އެ ނަމާދުގެ ހެޔޮކަން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަން މީހަކު ފަތިސް ނަމާދު ޖަމާޢަތުގަ އަދާކޮށްފި، އަނެއްބައި ރިވާޔަތުގަ ފަތިސް ނަމާދު ކޮށްފި ކަމަށްވާނަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒިންމަތުގަ އެމީހާ ހުންނާނެ. އެދުވަހު އޭނަ އެއްކޮށް ހުންނަ ﷲ ގެ ރައްކާތެރިކަމުގެ. އެގޮތަށް ހަމަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ނިދާފި ކަމަށްވާނަމަ، އެމީހާގެ ބޮލުގަ ނުވަތަ އެމީހާގެ ގައިގަ ޝައިޠާނާ ތިން ގޮށެއް ޖަހާނެ. އެމީހާ ބަނދެލާނެ. އެއަށްފަހު އެގޮތަށް އަޅުގަނޑުމެން މޮހެލުމަށްޓަކާ ލާޒިމް އަޅުގަނޑުމެން ފަތިހު ހޭލަން. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ހޭލާ ﷲ ގެ ޛިކުރު ކޮށްފި ކަމަށްވާނަމަ، އެއީ ނިދާން ހޭލެވޭއިރުގަ ކިޔާ ދުޢާ ކަމުގަ ވިޔަސް، الحمد لله الذي أحيانا بعدما أماتنا وإليه النشور ފަދަ ދުޢާއަކުން ﷲ ގެ ޛިކުރު ކުރުން ކަމުގަ ވިޔަސް، އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގެ ފަހުކޮޅުގަ އެކަލޭގެފާނުގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވެވި އާލު ޢިމްރާން ސޫރަތުގެ ފަހުކޮޅުގެ އާޔަތްތައް. އިބްނު ޢައްބާސް، ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ތިމަންކަލޭގެފާނު އަވަހާރަފުޅު ލެއްޕެވީމޭ. އެކަލޭގެފާނު ރޭގަނޑުން ބައެއް ހޭދަ ކުރެއްވުމަށްފަހު، ތެދުވެ ވަޑައިގެން އުޑަށް ބައްލަވާ ހުންނަވާ މި އާޔަތްތައް ކިޔަވާ ވިދާޅުވަމުން ގެންދެވި، إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ރިވާޔަތުގައި އައިސްފަވަނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް ރޭގަނޑުގެ ނަމާދަށް، ދަމު ނަމާދަށް އެކަލޭގެފާނު ހޭފުޅުލެއްވިތޯ ބެއްލެވުމަށްޓަކާ، ބިލާލުގެފާނު ވެދެވަޑައިގަންނަވަން ގޮވާލައްވަން، އެކަލޭގެފާނު ހޭފުޅު ލައްވަވާ ހުންނެވިތޯ، އެއީ ބަންގީގެ ކުރިން. އެފަދަ ރެއެއްގަ ބިލާލުގެފާނު ދެކެވަޑައި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކީރިތި ކުރައްވަމުން ގެންދަވަނިކޮށް، އެކަލޭގެފާނުގެ ލޯފުޅުން އޮހޮރެމުން ދިޔަ ކަރުނަ ބިންމައްޗަށް ތިކި ޖަހަމުން ދިޔަ، މާނަ ކީރިތި ކުރެއްވިލެއް ބޮޑުކަން ބަޔާންކޮށްދިނުމުގެ ގޮތުން އެކަމަނާ އެފަދައިން އެ ރިވާ ކުރައްވަނީ. އެހިނދު ބިލާލުގެފާނު ސުވާލު ކުރެއްވި، ކަލޭގެފާނު ކީރިތި ކުރައްވަނީތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިރޭ ތިމަން ކަލޭގެފާނުގެ މައްޗަށް އާޔަތްތަކެއް ބާވާލައްވަވާފިއޭ. އެ އާޔަތްތައް ކިޔަވާ، އެ އާޔަތްތަކުގެ މާނަ ދެނެ ނުގެންފި ކަމަށްވާ ނަމަ، އެއާ މެދު ފިކުރު ނުހިންގާފި ކަމަށްވާ ނަމަ، ނުބައިކަން ހުއްޓޭ އެބައެއްގެ މައްޗަށް، ނުވަތަ ބިރުވެރިކަން ހުއްޓޭ. އެއަށްފަހު އެކަލޭގެފާނު މި އާޔަތްތަކުގެ ވާހަކަ ޙަދީޘް ކުރެއްވި، إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب، ސޫރަތް ނިމެންދެން. ލޮބުވެތި އަޚުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތްތައް ބާވާލައްވަވާ އަޅުގަނޑުމެންނަށް މަތިވެރި ފިލާވަޅެއް ދެއްވާފަ މިވަނީ. إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب. އުޑުތަކާ ބިން ޚަލުޤު ކުރެއްވުމާ، ރޭދުވާ ބަދަލު ކުރެއްވުމުގަ ބުއްދީގެ އަހުލުވެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެކިތަކެއް ލައްވާފަ. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހައިބަވަންތަކަން ދެނެގަނެ، އަޅުގަނޑުމެންގެ ބާރެއް ނެތްކަމާ، އާރެއް ނެތްކަމާ، ކާއިނާތުގެ ފޮރުވިފާވާ ސިއްރުތަކާ މެދު ޚިޔާލު ކުރުމަށްޓަކާ، އުޑުތަކާ ބިން ޚަލުޤު ކުރެއްވުމާ މެދުގަ ވިސްނުން އަޅުގަނޑުމެންނަށް މުހިއްމު. ހަމަ އެފަދައިން ރޭދުވާ ބަދަލުވަމުން ދިޔުމުން އަޅުގަނޑުމެންނަށް ލިއްބައިދޭ ފިލާވަޅަކީ މި ޙަޔާތުގެ ނިމުން އަޅުގަނޑުމެންނާ ވެސް ބައްދަލު ކުރާނެކަން. الذين يذكرون الله قياما وقعودا وعلى جنوبهم. ކޮޅަށާ އިށީނދެ އިނދެގެންނާ އޮށޯވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކޮށް، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރަމުން ދާ މީހުންނޭ އެބައިމީހުންނަކީ. އެއީ އެ ބުއްދީގެ އަހުލުވެރިންނަކީ. އެބައިކަމުގަ އަޅުގަނޑުމެން ވާންވީ. އެހެންވެ ރިވާވެގެން އައިސްފަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއަށްފަހު ރޭގަނޑު ތެދުވެ ވަޑައިގަންނަވާ ކޮންމެ ރެޔަކުވެސް އެކަލޭގެފާނު އެންމެ ފުރަތަމަ ހޭފުޅު ލެއްވުމާއެކު އެކަލޭގެފާނުގެ ދެލޯފުޅުން ނިދި ފޮއްސަވަމުން ނުވަތަ ދުރު ކުރައްވަމުން އެކަލޭގެފާނު އުޑަށް ބައްލަވައިގެން ހުންނަވާ މި އާޔަތްތައް ކިޔަވާ ވިދާޅުވޭ. އެހެންމާ މި ރިވާޔަތުގަ މިއޮތް ޛިކުރު ކުރުމުގެ ތެރޭގަ މިކަން ވެސް ހިމެނެން، އާދަޔާ ޚިލާފު ޚަބަރެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވާފައިވާ އާޔަތްތަކެއް އެއީ. އެހެންމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރުމުން ފުރަތަމަ އޭނަގެ ގައިގަ ޝައިޠާނާ ޖަހާފައިވާ ގޮށް ފިލައިގެން ދާނެ. ދެވަނަ ކަމަކީ އޭނަ ޠަހާރަތު ލިބިގަތުން. ވުޟޫ ކުރުން ނުވަތަ ހިނައިގަންނަން ޖެހިފައިވާ މީހެއްކަމުގަ ވާނަމަ، ހިނައިގަތުމުގެ ސަބަބުން ދެވަނަ ގޮށް ފިލައިގެން ދާނެ. ތިންވަނަ ގޮށް ފިލައިގެން ދަނީ ނަމާދު ކުރުމުން. އެހެންމާ ނަމާދު އަދާ ކުރާ ތަނުން ޝައިޠާނާގެ މި އުނދަގުލުން އަޅުގަނޑުމެން ސަލާމަތްވެގެން ދާނެ. އެއަށްފަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އެ ދުވަހުގަ އޭނަ ހުންނާނީ މުރާލިކަމާ، ހިތްހަމަޖެހުމާ، އުފަލާ، ފާގަތިކަމުގެ. އެހެން ނޫން ކަމަށްވާނަމަ، އޭނަ އެދުވަހު ހޭލާނީ ހާސްކަމާ، ވަރުބަލިކަމާ، ކަންނެތްކަމާ، ތާޒާކަމެއް ނެތް ގޮތުގެ. ބައެއް ރިވާޔަތްތައް އޮންނަ ގޮތުން، ޝައިޠާނާ އެމީހެއްގެ ކަންފަތަށް ކުޑަކަމު ގޮސްފައިވާ ޙާލުގެ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސިފަކޮށްދެއްވަނީ އެފަދަ މީހަކު ދުވާލާ އޭނަ ކުރިމަތިލާނެ ގޮތް. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، "واستعينوا بالغدوة." ތިޔަބައިމީހުން ދުވާލުގެ ކުރީކޮޅުން ފައިދާ ލިބިގަންނާށޭ، ވާގި ލިބިގަންނާށޭ. އެ ދުވަހުގެ ދުވާލު ކުރީކޮޅު އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ބޭނުން ކޮށްފިއްޔާ، އެ ދުވަސް އެކީގަ އޭނަ ކާމިޔާބުވެގެން ދިޔަ. އެހެން އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، ދުވާލުގެ ކުރީކޮޅަކީ މީހެއްގެ ޢުމުރުގެ ޒުވާންކަން ފަދަ. ޒުވާންކަމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފައިފި މީހަކު އެމީހެއްގެ ޢުމުރުގެ ފަހުކޮޅުގަ ވެސް އުފާކުރާނެ. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަރުޝީގެ ހިޔާވަހިކަން ލިބޭ ހަތްބާވަތުގެ ތެރެއިން އެކެއް ގޮތުގައި ބަޔާން ކުރައްވަނީ، وشاب نشأ في عبادة الله تعالى. ޒުވާން ޢުމުރުގަ ﷲ އަށް އަޅުކަން އަދާކޮށް ދީންވެރި ގޮތުގަ ބޮޑުވެގެން އައި ޒުވާނާއެއް. އެ ޒުވާންކަމުގެ ޢުމުރަކީ ޚާއްޞަ ކަމެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ ޚާއްޞަ ނިޢުމަތެއް، ޢުމުރުގެ ނިޢުމަތުގެ އިތުރަށް، ޢުމުރަށް އިތުރަށް ދެއްވާ ނިޢުމަތެއް އެއީ ޒުވާންކަމުގެ ދުވަސްތައް. އެހެން އެ ދުވަސްތަކަކީ އަގު ބޮޑު ދުވަސްތަކެއް. އެ ދުވަސްތަކުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފައިފިއްޔާ، ޢުމުރުގެ ފަހުކޮޅުގަ އޭނާ ހިތާމަ ކުރަން ނުޖެހި، އުފަލާ އެކުގަ އޭނަޔަށް ފަސޭހަކަމާއެކުގަ ﷲ އަށް އަޅުވެތިވެގެން އުޅުމުގެ ފުރުޞަތު ލިބިގެންދާނެ. އެގޮތަށް އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، ދުވާލުގެ ކުރީކޮޅު ހެޔޮގޮތުގަ އޭނަ ބޭނުންކޮށްފިއްޔާ، އޭނަޔަށް އެ ދުވަހުގެ ޒުވާންކަން ޙާޞިލު ކުރެވުނީއޭ. ބާކީ އޮންނާނީ ޢުމުރުގެ ފަހުކޮޅެއް. އެ ދުވަހުގަ އޭނާޔަށް ދެން ބާކީ އޮތްބައިގަ ފަސޭހަކަމާއެކުގަ ބޭނުން ހިފޭނެ. އެހެން ބައެއް ސަލަފްވެރި ބޭކަލުން ބަޔާން ކުރައްވާ ގޮތުން، ހެނދުނުގެ ވަގުތަކީ ޖަމަލެއް ފަދައިން އެ ދުވަހުގެ ހެނދުނުގެ ވަގުތު އަޅުގަނޑުމެން ބަނދެލާފަ ބާއްވާފި ކަމަށް ވާނަމަ، މާނައަކީ އަޅުގަނޑުމެން ބޭނުން ހިފާފިއްޔާ، އެ ދުވަސް އަޅުގަނޑުމެންނަށް ކިޔަމަންވެގެން ހިނގާދާނެ. އެހެންނަމަވެސް، ހެނދުނުގެ ވަގުތު އަޅުގަނޑުމެން ބޭކާރު ކޮށްލާފިއްޔާ، އެމީހާޔަށް އެ ދުވަސް ލިބޭނީ އުނި ދުވަހެއް ގޮތުން. ތިބޭފުޅުން އިޙްސާސް ކުރެވޭނެ އަޅުގަނޑުމެން ދުވާލުގެ ކުރީކޮޅުގެ ބޮޑު ބައެއްގަ އަޅުގަނޑުމެން މިސާލަކަށް ޣާފިލުކަމުގަ ނިދާފަ، ނުވަތަ އެއްވެސް ކަމެއް ނެތި ހޭދަކޮށްލާފި ކަމަށް ވާނަމަ، އެ ދުވަސް އަޅުގަނޑުމެންނަށް ފެންނާނީ ގެއްލިފަވާތަން. ތިބޭފުޅުން އިޙްސާސް ކުރެއްވޭނެ، ފަތިސް ނަމާދަށްފަހު އަޅުގަނޑުމެން ހެނދުނު ހެނދުނާ މަސައްކަތެއް ފަށާފިއްޔާ، އެ މަސައްކަތަކަށް އަޅުގަނޑުމެންނަށް ލިބޭ ވަގުތުވެސް ގިނަކަމަށް ފެންނާނެ، އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަންކަން ގިނަކަމަށްވެސް ފެންނާނެ، އަޅުގަނޑުމެންނަށް އެކަމެއް އެ ދުވަހުގެ ވަރުބަލިކަމާ ކުރިމަތިލާންވާއިރަށް އޮންނާނީ ޙާޞިލު ކުރެވިފަ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، ތިމަން ކަލޭގެފާނުގެ އުއްމަތަށްޓަކާ ބަރަކާތް ލެއްވިގެން އެވަނީ ދުވަހުގެ ކުރީކޮޅު. ދުވަހުގެ ކުރީކޮޅަކީ ބަރަކާތް ލެއްވިގެންވާ ވަގުތެއް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުވެތިވުމުގަ ފުރަތަމަ އަޅުގަނޑުމެން އިސްކުރަންވީ، އަޅުގަނޑުމެންނަށް އެނގޭ ފެށެނީ ނަމާދު. ފަތިސް ނަމާދު، އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކުރަން ހުރި ހެނދުނުގެ ޛިކުރުތައް ކުރުމަށްފަހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވާގިވޮޑިގެންނެވުމާ އެކުގަ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރައްކާތެރިކަމާއެކު އަޅުގަނޑުމެންގެ ދުވަހާ ކުރިމަތިލާންވީ. ދެން ޙަދީޘް ކުރައްވަނީ، والروحة، ހަވީރުގެ ފިނީގެ ވަގުތު. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، ހަވީރުގެ ފިނީގެ ވަގުތަކީ ދުވާލުގެ މެންދުރު ވަގުތުގެ ހޫނުކަމުން އަޅުގަނޑުމެން ވަރުބަލި އިޙްސާސް ކުރަން ޖެހޭ ހިނދު، އެ ވަރުބަލިކަމަށްޓަކާ އަޅުގަނޑުމެން ވަގުތު ދިނުމަށްފަހު، އަނެއްކާވެސް ދުނިޔެ މައްޗަށް އަންނަ ފަސޭހައާއެކު އަޅުގަނޑުމެން މަސައްކަތެއް ކުރިޔަސް، ދަތުރެއް ކުރިޔަސް އަޅުގަނޑުމެންނަށް އަރާމުކަން އިޙްސާސް ކުރެވިގެންދާނެ ވަގުތެއް. ހަވީރު ފިނީގެ ވަގުތަކީ އަޅުގަނޑުމެން އެންމެން ދަންނަ ކަމެއް. އެހެނަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުވެތިވުމަށް އެ ވަގުތު މާ އަހައްމިޔަތުކަން ބޮޑު އަސްލު، މާ ޚާއްޞަކަން ބޮޑު. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ އެވަނީ، "استعينوا بالغدوة والروحة." ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ދެން އެންމެ މުހިއްމު ނަމާދަކީ ޢަޞުރު ނަމާދު. ބައެއް ރިވާޔަތްތަކުގަ އަންނަ ގޮތުން، "حافظوا على الصلوات والصلاة الوسطى" ގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވާ މެދު ނަމާދަކީ އެއީ ޢަޞުރު ނަމާދު. ޢަޞުރު ނަމާދާ ފަތިސް ނަމާދާ ޚާއްޞަ ގުޅުމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވަނީ. އެ ދެ ނަމާދަކީ އެއީ ފަރުވާތެރިވުން އިތުރަށް މުހިއްމު ދެ ނަމާދު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަޞުރު ނަމާދު ލައްވަވާފަވަނީ، ޢަޞުރު ނަމާދު ކުރުމަށް ފަރުވާތެރި ނުވާ މީހާޔަށް ދިރިއުޅުމުގެ ޙަޔާތުގަ އަދި އޭނަ ދުނިޔޭގަ ހުއްޓަސް، އޭނަގެ ސާމާނާ ތަކެއްޗާ ގެދޮރު ހުއްޓަސް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިފަ ކުރައްވަނީ އެމީހެއްގެ ގެދޮރު އަނދާ މުދާ ގެއްލި ހިނގައްޖެ މީހެއް ފަދަ އެމީހަކީ، ނުވަތަ އޭނަގެ ޢަމަލުތައް ބާޠިލުވެގެން ހިނގައްޖެ މީހެއް ފަދަ. އެހެން ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ ޢަމަލުތައް އުފުއްލެވުމުގެ ރިވާޔަތުގަވެސް އަހަރުގެ ތެރޭގަ ޢަމަލު އުފުއްލެވޭ މައްސަރެއް ކަމުގަ ޝަޢުބާން މަސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ޚަބަރު ކުރައްވާފަވޭ. ހަފްތާގެ ތެރޭގަ ހޯމަ ބުރާސްފަތި ޢަމަލު އުފުއްލެވޭ ދެ ދުވަސް ގޮތުގަ ބަޔާން ކުރައްވާފަވޭ. ދުވާލެއްގެ ތެރޭގަ ހެނދުނާ ހަވީރު ޢަމަލު އުފުއްލެވޭ ވަގުތު ގޮތުގަ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބެއްލެވުމަށްޓަކާ ފޮނުއްވަވާ މަލާއިކަތް ބޭކަލުންގެ ޑިއުޓީ ބަދަލުވާ ދެ ވަގުތަކީ ތިބޭފުޅުން އަޑުއައްސަވާނެ. ފަތިސް ނަމާދުގެ ވަގުތާ އަދި ޢަޞުރު ނަމާދުގެ ވަގުތު. އެ ދެ ވަގުތުގެ ނަމާދަށް އަޅުގަނޑުމެން ރައްކާތެރިވުމަކީ، އެބޭކަލުން އަޅުގަނޑުމެންނާ މެދު ﷲގެ ޙަޟްރަތުގަ ޚާއްޞަކޮށް ދަންނަވާން ތިމަންމެން އިބަ އިލާހުގެ އަޅުތަކުންނާ ބައްދަލު ކުރިއިރު އެބައިމީހުން ތިބީ ނަމާދުގެ. ތިމަންމެން އެނބުރި އައިރުވެސް އެބައިމީހުން ތިބީ ނަމާދުގެ. އަޅުގަނޑު ކުރީރޭ އިޝާރާތް ކޮށްލިން، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް 14 ވިލޭރޭގަ ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން ނިކުމެވަޑައިގެން ޙަދީޘް ކުރެއްވި، ތިޔަބައިމީހުން ޤިޔާމަތްދުވަހުން ސުވަރުގޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖޫހުފުޅު ދެކޭނެތެ. އެއްވެސް އުނދަގޫ ކަމެއް ނެތި، އެހެރަ ފެންނަ ހަނދު ތިޔަބައިމީހުންނަށް ދުނިޔެ ކޮންމެ ތަނެއްގަ ތިބިކަމުގަ ވިޔަސް ދުށުމަށް އުނދަގޫ ކަމެއް ނެތް ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ މަޚްލޫޤަކާ މިސާލު ޖައްސަވަނީކީ ނޫން. އެކަމަކު ދުށުމުގަ އުނދަގޫ ކަމެއް ނެތްކަން ބަޔާން ކޮށްދެވުމުގެ ގޮތުން، ކިތަންމެ ގިނަ އަދަދެއްގެ ބަޔަކަށް ވިޔަސް ދުށުމަކީ އެއްވެސް އުނދަގޫ ކަމެއް ނޫން. ހަނދު ދުނިޔެ ކޮންމެ ތަނެއްގަ ތިއްބަސް، އަޅުގަނޑުމެންގެ ބައި ކިތަންމެ ބޯވިޔަސް، އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖޫހުފުޅު ދުށުމަށް ދަތިކަމެއް ނޯންނާނެ ކަމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ. އެއަށްފަހު ޞަޙާބީ ބޭކަލުންނަށް ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުން އެކަމަށް އެދޭ ނަމަ، އިރު އެރުމުގެ ކުރިންނާ އިރު އޮއްސުމުގެ ކުރިން ނަމާދު ކުރުމަށް ތިޔަބައިމީހުން ފަރުވާތެރިވާށޭ. އެއީ ފަތިސް ނަމާދާ ޢަޞުރު ނަމާދުގެ ވާހަކަ. ހަމަ އެގޮތަށް ތިޔަބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، ހަވީރުގެ ޛިކުރުތައް ކުރުމަށް ޝަރުޢު ކުރެވިފައިވާ އެންމެ މުހިއްމު ވަގުތަކީ ޢަޞުރު ނަމާދަށްފަހު އިރުއޮއްސުމާ ދޭތެރޭގަ. އެހެން ފަތިސް ނަމާދަށްފަހު އިރުއެރުމާ ދޭތެރޭގަ ހެނދުނުގެ ޛިކުރުތައް، ހަމަ އެގޮތަށް ޢަޞުރު ނަމާދަށްފަހު އިރުއޮއްސުމާ ދޭތެރޭގަ ހަވީރުގެ ޛިކުރުތައް ކުރުމަށް ޝަރުޢުވެފައިވާ އެންމެ މުހިއްމު ވަގުތަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރުމަށް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވެސް ވަނީ، بالغدو والآصال. ފަތިހަށް ނުވަތަ ހެނދުނު ކުރީކޮޅަށް އަދި ދުވާލުގެ ފަހުކޮޅުގެ. ދެން އޮތީ ރޭގަނޑުގެ ބައެއްގެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވަނީ، وشيء من الدلجة، ރޭގަނޑުން ބައެއްގަ. ރޭގަނޑުން ބަޔަކީ ލޮބުވެތި އަޚުންނޭ ވަރަށް މުހިއްމު ވަގުތުކޮޅެއް. އަޅުގަނޑުމެން މުއުމިނު އަޅުތަކުން ކޮންމެ މީހަކު އެމީހެއްގެ ޙަޔާތުގަ ރޭގަނޑުން ވަގުތުކޮޅެއް ހޭދަ ކުރަންވާނެ، ލިބިގަންނަންވާނެ. ޚާއްޞަކޮށް އެ ވަގުތުކޮޅަކީ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުން އަޅުކަމަށް ބަލާފިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމަށްޓަކާ ރޭގަނޑުގެ ތިންބައިން ފަހުބައިގަ ކާއިނާތުގެ މިލްކުވެރި އިލާހު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ، އިލާހުގެ ހުސްޠާހިރުވަންތަ ޛާތުފުޅާ އެކަށީގެންވާ ގޮތަށް ދުނިޔެ ގުޑަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ރެއެއްގެ ރޭގަނޑުން ފަހުބައިގަ ފައިބާވޮޑިގަންނަވާ އަޅުތަކުންނާ މުޚާޠަބު ކުރައްވާ، من يدعوني فأستجيب له. ތިމަން އިލާހު ޙަޟްރަތުގަ ދުޢާ ދަންނަވަނީ ކޮން އަޅަކަށްހޭ ތިމަން އިލާހު އިޖާބަ ކުރައްވާހުށޭ. لا إله إلا الله. ކޮންފަދަ ވަގުތެއްތޯ ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މީހުން ޣާފިލުވަނީ. ކޮންފަދަ ވަގުތެއްތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ދުޢާ އިޖާބަ ކުރެއްވުމަށް. من يستغفرني فأغفر له. ތިމަން އިލާހުގެ ޙަޟްރަތުގަ ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވާނީ ކާކު ހެއްޔޭ؟ ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅެއްގެ ފާފަ ފުއްސަވާ ހުށީމޭ. ومن يسألني، ތިމަން އިލާހުގެ ޙަޟްރަތުގަ އެދި ދަންނަވާނީ ކާކު ހެއްޔޭ؟ فأعطيه، ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅަކަށް ދެއްވަވާ ހުށީމޭ. އެވަރަށް އެ އިލާހު ވަޢުދުވެވޮޑިގަންނަވާ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވޭ ފަޖުރު އެއްލުމާ ހަމަޔަށް. އެގޮތުގަ ވޮޑިގެންވޭ ފަޖުރު އެއްލުމާ ހަމަޔަށް. އެންމެ ގިނަ މީހުން ޣާފިލުކަމުގަވާ ވަގުތު. އެންމެ ގިނަ އުރެދުންތެރިން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދެމުންދާ ވަގުތު. ސުބްޙާނަﷲ. އެ ވަގުތުގަ وبالأسحار هم يستغفرون، ސަޙަރުގެ ވަގުތުގަ ހާރުދަންތަކުގަ އެބައިމީހުން ތެދުވެ، تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا. އެބައިމީހުންގެ އަރިކަށިތައް ދާންމަތިތަކުން ދަންވަރު ވަގުތުގަ ދުރުކޮށްގެން ތިބެ އެބައިމީހުން ބިރުވެތިކަމާ، މަޑުމޮޅިކަމާ، ޚުޝޫޢަތްތެރިކަމާއެކު އެބައިމީހުންގެ ވެޔޮ ރައްބަށް ދުޢާ ދަންނަވަމުން ދޭ. މުއުމިނަކަށް އެކަށީގެންވާ ކަމެއް ނޫން ލޮބުވެތި އަޚުންނޭ، އޭނަގެ ރޭގަނޑުން ބައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ޚާލިޤަށްޓަކާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ ހޭދަ ނުކުރުން. މުއުމިން އަޅާޔަށް ރޭގަނޑުގެ ނަމާދުގެ، ދަންވަރުގެ ވަގުތުގެ ނަމާދުގެ، ހަމަހިމޭން ވަގުތުގެ ނަމާދުގެ، ކޮންމެ ލޯބިވެރިޔަކު އެމީހެއްގެ ލޯބިވެރިޔާޔާއެކުގަ ޣާފިލުވާ ވަގުތުގަ މުއުމިން އަޅާ އޭނާގެ ލޯބިވެރި އިލާހާ ބައްދަލުކޮށް މުނާޖާ ދެންނެވުމުގެ ވަގުތެއް ހޭދަކުރުމުގެ ފޮނި މީރުކަމާ ލައްޒަތު އިޙްސާސް ކުރެވޭ ނަމަ، އެކަމުން އެއަޅަކު ފަސްވެ ނުހުންނާނެ. އެހެންވެ ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެންގެ ސަލަފުވެރި ބޭކަލުން ވިދާޅުވަނީ، ރޭގަނޑުގެ ރޭއަޅުކަމާ ދުވާލުގެ ސުންނަތް ރޯދަ ނުވާނަމަ، މި ޙަޔާތުގަ ތިމަން ހުރުމުގެ އެއްވެސް އުއްމީދެއް ނެތޭ. ލޮބުވެތި އަޚުންނޭ، ކޮންކަހަލަ ހިތްތަކެއްތޯ އެބޭކަލުންނަށް ދެއްވިފައިވަނީ؟ ކޮންކަހަލަ ހިތްތަކެއްތޯ އަޅުގަނޑުމެންގެ މިހިރީ؟ ކޮންކަހަލަ އީމާނެއްތޯ އަޅުގަނޑުމެން ވަނީ؟ ކޮންކަހަލަ އީމާނެއްތޯ އެބޭކަލުން ވެވަޑައިގަންނަވަނީ؟ ރޭގަނޑުގެ ރޭއަޅުކަމާ ދުވާލުގެ ސުންނަތް ރޯދަ ނުވާނަމަ، މި ޙަޔާތުން މި ދުނިޔެއިން ތިމަންމެންގެ ބޭނުމެއް ނެތޭ. އަނެއްބައި ބޭކަލުން ވިދާޅުވަނީ، ލޮބުވެތި އަޚުންނޭ، ޚިޔާލަށް ގެންނަވާ، މި ލައްޒަތު އެބޭކަލުން ދެކެމުން ދިޔަ ގޮތް، ސުވަރުގޭގާވާ ލައްޒަތަކީ، ރޭއަޅުކަމުގެ އަހުލުވެރިޔާޔަށް އެ އަޅުކަމުގެ ސަބަބުން ލިބޭ ލައްޒަތު ކަމުގަ ވާނަމަ، އެ ލައްޒަތު ކަމުގަ ވާނަމަ، ސުވަރުގޭގެ އަހުލުވެރިން އެވަނީ ނިޢުމަތުގައި. ކޮންކަހަލަ އިޙްސާސެއްތޯ އެ ލައްޒަތުން އެބޭކަލުންނަށް އެ ލިބިވަޑައިގަންނަ؟ ކޮންކަހަލަ ހިތްހަމަޖެހުމެއްތޯ އެބޭކަލުންނަށް އެ ލިބިވަޑައިގަންނަވަނީ؟ އެހެންވީމަ ޙައިރާންވެވަޑައި ނުގަންނަވާ ލޮބުވެތި އަޚުންނޭ، ބައެއް ބޭކަލުން ރޭގަނޑުގެ ނަމާދުގަ ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔަވާ ވިދާޅުވި ވާހަކަ އަޑުއިވުނީމަ، ޙައިރާންވެވަޑައި ނުގަންނަވާ ރޭއަޅުކަމުގަ ފައިންޕުޅު ދުޅަވެގެން ދާ ވާހަކަ އަޑުއިވުނީމަ، އެ ލައްޒަތާ އެ ލޯބީގަ ޤާއިމްވެ ހުރެއްޖެ އަޅެއްގެ މި ދެންނެވުނު އިޙްސާސްތައް، ވަރުބަލިކަން، ނިދިމޯޅި، ދުނިޔޭގެ އެދުންތައް އެބައިމީހުންގެ ކުޑަވެ ގޮސް، ﷲ އާ އެކުގަ ވަގުތު ހޭދަކުރުމުގެ އުފާ އެބައިމީހުން ލިބިގަންނަމުން ދާން ފަށާފާނެ. އެއަށްފަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަން، "والقصد القصد", ތިޔަބައިމީހުން މެދުމިނުގަ ހިފަހައްޓާށޭ. މާނައަކީ، ދީނުގެ ކަންކަން އަދާ ކުރުމުގަ ކުރެވޭ ވަރަކުން ކުރުމަށް މަސައްކަތް ކުރާށޭ. އޭގެ މާނައެއް ނޫން ވާޖިބުތަކުގެ ވާހަކައެއް. ވާޖިބުތައް އަޅުގަނޑުމެން އަދާ ކުރަން ޖެހޭނެ. ޙަރާމް ކަންތައްތަކާ އެއްކޮށް އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭނެ. އެހެންނަމަވެސް، ސުންނަތް ކަންކަން އަދާ ކުރުމުގަ އަޅުގަނޑުމެން އެމީހެއްގެ ކުޅަދާނަކަން ހުރި މިންވަރަކުން ކުރަމުން ކުރަމުން ގެންދާށޭ. އެކަމަށް ހޭނުމަށްޓަކާ އެމީހަކު މަސައްކަތް ކުރަމުން ގެންދާށޭ. "تبلغوا", އޭރުން ތިޔަބައިމީހުންނަށް ދީނުގަ މިއޮތް މަޤްޞަދާ ހަމަޔަށް ވާޞިލުވެވޭނެ. ސުވަރުގެއާ ހަމަޔަށް އެބަޔަކަށް ދަތުރު ކުރެވިގެން ދާނެ. "ولا يتمنين أحدكم الموت", ތިޔަބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު މަރަން ނޭދޭށޭ. ލޮބުވެތި އަޚުންނޭ، މިތަންކޮޅު ޝަރަޙަ ކޮށްލަން އަޅުގަނޑު ބޮޑަށް އަސްލުގަ މި ބޭނުންވީ މި މިއަދުގެ ދަރުސްގަ. "ولا يتمنين أحدكم الموت", ތިޔަބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު މަރަން ނޭދޭށޭ. އަޅުގަނޑުމެން ކުރިން ކުރި ޝަރަޙާގަ، ކުރީގެ ޙަދީޘްގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ، ޙަދީޘްފުޅު ނިންމަވާލައްވަމުން، ތިމަންކަލޭގެފާނު އެދިވަޑައިގަންނަވަމޭ، ﷲ ގެ މަގުގަ ޤަތުލުވެ ނުވަތަ ޝަހީދުވެގެން ގޮސް، އަލުން ދުނިޔެ ފޮނުއްވި، އަނެއްކާވެސް ޖިހާދުކޮށް ޝަހީދުވެވަޑައިގެން، އަނެއްކާވެސް ދުނިޔެ ފޮނުއްވެވި، އަނެއްކާވެސް ޖިހާދު ކުރައްވާ ޝަހީދުވެވަޑައިގަންނަވަ. މީވެސް މަރަން އެދިވަޑައިގަތުމެއް. އެހެންނަމަވެސް މީ ޝަހާދަތުގެ މަތިވެރިކަމަށްޓަކާ، ﷲ ގެ މަގުގަ ޝަހީދުވެގެން ދިޔުމުގެ މަރުގެ މަތިވެރިކަމަށްޓަކާ އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަވާ ބަޔާން ކުރުމެކޭ. ޝައްކެއްވެސް އޮތްކަމެއް ނޫން، ﷲ ގެ މަގުގަ ޝަހީދުވުމުގެ ދަރުމަޔާ ޘަވާބުގަ މަތިވެރިކަމުގަ އެމީހަކު އެ އުއްމީދުގަ އޭނާ ނިކުމެ ޢަދުއްވުންނާ ކުރިމަތިލައިގެން އޭނާ ޝަހީދުވުމަކީ އެއްވެސް ޙާލެއްގަ ނުރުހުންތެރި މަރެއް ނޫން. އެއީ އެ މަރުން އޭނާ ލިބިގަންނަ މަތިވެރިކަމާ ޝަރަފް. އެހެންވެ އަޅުގަނޑު ކުރީ ރޭ ދެންނެވިން ޖާބިރުގެފާނުގެ ބައްޕާފުޅުގެ ވާހަކަ. ޢުމުރުފުޅުން އެހާ ދުވަސްވެފާ ވީއިރު، ﷲގެ މަގުގާ ވަޑައިގަތުމަށް އެދިވަޑައިގެންނެވި ބަދުރުގެ ދުވަހުގާ ނިކުމެވަޑައި ނުގެންނެވުނީމަ، ބަދުރުގެ ދުވަހުގަ ނިކުމެވަޑައިގެންނެވީ ޖާބިރުގެފާނު. އޭގެ ބަދަލުގަ އުޙުދުގެ ދުވަހުގަ ބައްޕާފުޅު ނިކުމެވަޑައިގަންނަވަން ބޭނުންވެވަޑައިގެންނެވި. އެހެންވެ ޖާބިރުގެފާނަށް ވިދާޅުވި، ދަރިފުޅު ހުންނަވާށޭ އުޚްތުންތައް ބެއްލެވުމަށް. ހުސް އަންހެން ބޭކަނބަލުން ދެން ތިއްބެވި. ބައްޕާފުޅޭ މިއަދު ނިކުންނާނީ. ނިކުމެވަޑައިގެން އަޅުގަނޑު ދެންނެވިން ކުރީ ދުވަހު ގަދަ ނުވާނެކަން އެނގިވަޑައިގެންނެވީމާ، ހަމަލާ ހަށިގަނޑަށް އެރުމާއެކު ވިދާޅުވަމުން ގެންދެވިއޭ، އަލްޙަމްދުލިއްލާހި، ތިމަންގެ މަޤްޞަދަށް ވާޞިލުވެއްޖެ. ޙަދީޘްގައި އޮތްގޮތަށް تبلغ، މަޤްޞަދަށް ވާޞިލުވެއްޖެ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ޝަހީދުވެވަޑައިގެންނެވުން. އެ އުއްމީދުގަ ނިކުމެވަޑައިގެންނެވި. އެ އުއްމީދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރެއްވި ކަމުގެ ހެކި ޖާބިރުގެފާނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޚަބަރު ކުރެއްވި. އަޅުގަނޑު ދެންނެވިން ކުރީރޭ، ޖާބިރުގެފާނު ކީރިތި ކުރައްވާތީ ސުވާލު ކުރެއްވި ކީއްވެގެންތޯ؟ ދެންނެވީ ތިމަން ކަލޭގެފާނުގެ ބައްޕާފުޅު ޝަހީދުވެވަޑައިގެންފި. ޙަދީޘް ކުރޭ ޖާބިރުގެފާނޭ ހިތާމަ ނުކުރައްވާށޭ. ކަލޭގެފާނުގެ ބައްޕާފުޅަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަސް ވަޙީ ކުރެއްވެވި كفاحا، އެއްވެސް ހުރަހަކާ ނުލާ، ސީދާ ސީދާ ވަޙީ ކުރެއްވި تمنى يا عبدي، ތިމަން އިލާހުގެ ޙަޟްރަތުގަ، ތިމަން އިލާހުގެ އަޅާއޭ ބޭނުންވާ ކަމެއްގެ ވާހަކަ ދަންނަވާށޭ. އެހިނދުގަ ކަލޭގެފާނުގެ ބައްޕާފުޅު ދެންނެވިއޭ، ތިމަން އެދެނީ ދުނިޔެއިން އަނބުރާ ދާށޭ. ގޮސް މީސްތަކުންނަށް އިބަ އިލާހުގެ މަގުގަ ޝަހީދުވުމުގެ މަތިވެރިކަމުގެ ޚަބަރު ދެއްވާށޭ. އާލު ޢިމްރާން ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ފަދައިން، ولا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون. ތިޔަބައިމީހުން ހީނުކުރާށޭ ﷲ މަގުގަ ޤަތުލުވާ މީހަކީ މަރުވެއްޖެ މީހެއް ކަމަށް. بل أحياء عند ربهم يرزقون. އެބައިމީހުންނަކީ އެބައިމީހުންގެ ރައްބުގެ ޙަޟްރަތުގަ ދިރިތިބި ބަޔެކޭ، ރިޒްޤު ލިބޭ ޙާލުގަ. فرحين بما آتاهم الله من فضله. ﷲގެ ފަޟްލުވަންތެރިކަމުން އެބައިމީހުންނަށް ދެއްވިގެންވާ މަތިވެރިކަމާމެދު އުފާކުރާ ޙާލުގަ. يستبشرون بنعمة من الله وفضل. އެބައިމީހުން فرحين بما آتاهم الله من فضله ويستبشرون بالذين لم يلحقوا بهم من خلفهم ألا خوف عليهم ولا هم يحزنون. އެބައިމީހުން އުފާވެރިކަމުގެ ޚަބަރު ދޭން ބޭނުންވޭ އަންނަން ދުނިޔެއަށް. لم يلحقوا بهم، އެބައިމީހުންނާ ބައްދަލު ނުވާ މީހުން، މާނައަކީ އަދި ﷲގެ މަގުގަ ޝަހީދުވެގެން ނުގޮސް، ދުނިޔެ ދޫކޮށް ނުގޮސް، ދުނިޔޭގަ ތިބި މީހުންނަށް އެ އުފާވެރި ޚަބަރު ދޭން ވަޑައިގަންނަވަން ބޭނުން ވަޑައިގަންނަވައޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވީ ތިމަން އިލާހުގެ އިރާދަފުޅުގަ ވަނީ ތިކަން ތިގޮތަށް ނުވުމަށޭ. އެކަމަކު ތިމަން އިލާހު ކަލޭގެފާނަށް ރުހިވޮޑިގަންނަވައިފީމޭ، ދުވަހަކުވެސް ތިމަން އިލާހު ކަލޭގެފާނާ މެދުގަ ކޯފާވޮޑި ނުގަންނަވާ ހުށީމޭ. ޖާބިރުގެފާނުގެ ބައްޕާފުޅު ޢަބްދުﷲ ބިން ޙަރާމާ ބެހޭ ގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެއްވާފަ ޚަބަރު. ولا يتمنين أحدكم الموت، ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު މަރަން ނޭދޭށޭ. އޭގެ މާނައަކީ ބައެއް ރިވާޔަތުގަ އައިސްފަ އެބަހުރި، لضر نزل به، އޭނަ ބާވާލެއްވުނު ނުވަތަ ކުރިމަތިވި އަނިޔާއެއް، ބިރުވެރިކަމެއް ނުވަތަ އުނދަގުލެއްގެ ސަބަބުން ނުވަތަ ދުނިޔަވީ މުޞީބާތެއްގެ ސަބަބުން މަރަން ނޭދޭށޭ. އެބަސްފުޅުގަ ޙަދީޘް ކުރައްވާފައި ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ކޮންމެހެން އެދެން ވެއްޖެއްޔާ، އެދެން ޖެހިއްޖެއްޔާ، ދުޢާ ދަންނަވާށޭ. اللهم إن كان فأحيني إن كان الحياة خيرا لي. ތިމަން ދުނިޔޭގަ ބަހައްޓަވާންދޭ، ދުނިޔޭގަ ހުރުން ހެޔޮކަމަށްވާ ނަމަ. وأمتني، ނުވަތަ وتوفني، މިއަޅާގެ މަރު ގެންދަވާންދޭ، إن كان الوفاة خيرا لي، ތިމަން އަޅާގެ މަރުވުން ހެޔޮކަން ބޮޑު ކަމަށްވާނަމަ. ސީދާ މަރަކަށް އަޅުގަނޑުމެންނަކަށް ނޭދެވޭނެ. އެހެންނަމަވެސް، ﷲ ޙަޟްރަތުގަ ދަންނަވަންވީ ޢަދުލުވެރިކޮށް، އެ އިލާހު މޮޅަށް ދެނެވޮޑިގެންވާނީ، އަޅުގަނޑުމެން ދުނިޔޭގަ ހުރުންކަން ހެޔޮކަން ބޮޑީ، ނުވަތަ މަރުވެގެން ދިޔުންކަން ހެޔޮކަން ބޮޑީ، އެ އިލާހު ޙަޟްރަތުގަ ދަންނަވަންވީ، ދުނިޔޭގަ ހުރުން ހެޔޮކަން ބޮޑު ކަމަށްވާނަމަ، ދުނިޔޭގަ ލަހައްޓަވާންދޭ، މަރުވުން ހެޔޮކަން ބޮޑު ކަމަށްވާނަމަ، މަރު ގަންނަވާންދޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދެއްވާފަ މި ޚަބަރަކީ ލޮބުވެތި އަޚުންނޭ، އުފާ ކުރައްވާ، الحمد لله الذي جعلنا من المؤمنين، އަޅުގަނޑުމެންނީ މުއުމިނުން ކަމުގަ ލެއްވެވީތީ. ولا يتمنين أحدكم الموت، ތިޔަބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު މަރަން ނޭދޭށޭ. އީމާންކަމުގަ އަޅުގަނޑުމެންގެ ފުރާނަ، އަޅުގަނޑުމެންގެ ހިތުގެ ވިންދު ޖެހުން އެއީވެސް އަޅުގަނޑުމެންގެ ފަތަށް އިތުރުވެގެން ދާނެ ކަމެއް. އަޅުގަނޑުމެންގެ ހެޔޮކަމަށް އިތުރުވެގެން ދާނެ ކަމެއް. إما محسنا فلعله أن يزداد خيرا، أن يزداد خيرا. މުޙްސިނެއް ގޮތުގަ، ހެޔޮލަފާ މީހެއް ގޮތުގަ މުއުމިން އަޅާ ހެޔޮކަމުގަ ދެމިހުރިއްޔާ އޭނަގެ ފަތަށް އިތުރުވަމުންނޭ ދާނީ. وإما مسيئا، ނުވަތަ ކުށްކުރެވޭ ފާފަޔަށް އަރައިގަނެވޭ މީހެއްކަމަށް ވާނަމަ، فلعله أن يستعتب، ނުވަތަ އޭނާ ތައުބާވެ ރުޖޫޢަވުމުގެ ފުރުޞަތު އޭނަޔަށް ލިބިގެން ދާނެ. އެހެންވީމަ މުއުމިން އަޅާޔަށް އޮތީ ދުނިޔަވީ ޙަޔާތް ދޫކޮށްދާން އެދޭކަށް ނޫން. އެހެންނަމަވެސް، އޭގެ މާނައެއް ނޫން ﷲ އާ ބައްދަލު ކުރުމަށް މުއުމިން އަޅާ އުއްމީދު ނުކުރާ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من أحب لقاء الله أحب الله لقاءه. މީހަކު ﷲ އާ ބައްދަލު ކުރުމަށް ލޯބި ކުރާ ކަމަށް ވާނަމަ، ﷲ ތަޢާލާ ލޯބިވޮޑިގަންނަވޭ އެ އަޅަކާ ބައްދަލު ކުރުމަށް. من كره لقاء الله، ﷲ އާ ބައްދަލު ކުރުމަށް ނުރުހޭ މީހާޔާ، كره الله لقاءه، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވޭ އެ އަޅަކާ ބައްދަލު ކުރައްވާކަށް. އަޅުގަނޑުމެން އެ އިލާހަށް ބައްދަލު ކުރުމަށް އެދުން އެއީ އޮތްކަމެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މަރަށް އިސްވެ އެދިގަތުމަކީ އެއީ އެދެވިގެން ނުވާ ކަމެއް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ މިފަދަ މަތިވެރި ޙަދީޘް ބަސްފުޅުތަކުގައިވާ އިރުޝާދުތަކަށް ޢަމަލު ކުރާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި މަތިވެރި ސުންނަތުގެ ފުރިހަމަ ތަޢުލީމުން ތަޢުލީމު ލިބިފައިވާ ބައެއް ގޮތުގަ ލެއްވުން. އަޅުގަނޑުމެންގެ ދުނިޔަވީ ޙަޔާތް މިފަދަ އިރުޝާދުތަކުގެ މަތީގަ ހޭދަކުރުމަށްފަހު އުޚްރަވީ ޙަޔާތުގަ އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވަރުގޭގަ އަޅުގަނޑުމެން އެންމެން ޖަމާ ކުރެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.